హాయ్ అండి. వెల్కమ్ టు లక్ష్మీ ప్రాపర్టీస్. ఈరోజు మీకోసం తక్కువ బడ్జెట్‌లో వచ్చే ల్యాండ్ గురించి మాట్లాడుకుందాము. దానికంటే ముందుగా వీడియోని ఎక్కడ స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి. కొత్తగా ఎవరైనా మన ఛానల్‌ని చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని వీడియోస్ ముందుకొస్తాయి. ఇప్పుడు మీరు చూస్తున్న ల్యాండ్ వచ్చేసి ప్రకాశం జిల్లా కనిగిరి మండలం, కనిగిరి టౌన్ నుంచి 20 కిలోమీటర్ డిస్టెన్స్‌లో 15 ఎకరాల పొలం, ఎకరా 5 లక్షలు చెప్తున్నారండి. ఈ పొలం సాయిల్ వచ్చేసి రెడ్ సాయిల్, ఎర్రమట్టి నేల. ఈ పొలం దగ్గరకు 40 అడుగుల మట్టి రోడ్ వస్తుంది. ఊరి నుంచి 2 కిలోమీటర్స్ వెళ్ళాలి. సో దారికైతే ఎటువంటి ప్రాబ్లం లేదు. వర్షాకాలంలో కూడా కారు డైరెక్ట్‌గా పొలం దగ్గరికి వెళ్ళిపోతుంది. చాలా మంచి లొకేషన్‌లో ఈ ప్రాపర్టీ ఉందండి. అన్ని పంటలకు అనుకూలంగా ఉంటుంది. ఈ పొలం రిజిస్ట్రేషన్ ప్రాపర్టీ, క్లియర్ టైటిలు, డాక్యుమెంట్స్ పరంగా ఎటువంటి ప్రాబ్లం లేదు. చాలా రీజనబుల్ ప్రైస్‌కి సేల్ చేయాలని అనుకుంటున్నారు. ఎవరైనా తీసుకోవాలని ఇంట్రెస్ట్ ఉన్న వారి పైన కనిపిస్తున్న మా నంబర్‌కు కాల్ చేయండి. ఎవరైనా ఇల్లు, ఇళ్ల స్థలాలు, పొలాలు అమ్మ తలిచిన, కొన తలిచిన మమ్మల్ని సంప్రదించవలను. థ్యాంక్ యూ.